ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီနေ့မှာပရိသတ်ကြီးကိုတင်ဆက်ပေးချင်တာကတော့လက်သမားဆရာကိုချစ်လွင်နဲ့တစ်အဟောင်းသားတစီဆိုတဲ့ဇလံကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရဲ့ရှင်။မန္တလေးမြို့ကြီးဟာကြီးမားကျယ်ပြန့်တဲ့အလျောက်လူနေလည်းထူထပ်လာပါတယ်။လူသူများတဲ့အတိုင်းကိစ္စဝိစ္စအဝဝကလည်းနေ့စဉ်အမျိုးမျိုးပုံပုံဖြစ်ပျက်နေတတ်တာအဆန်းတော့မဟုတ်ပါဘူး။ဒီလိုအဆန်းမဟုတ်တဲ့အဖြစ်အပျက်များစွာတဲ့ကနေလေထူဆန်းတဲ့အဖြစ်အပျက်ထူးဆန်းတဲ့ဖြစ်ရက်တွေလည်းရှိတတ်ကြသမီးပါလွန်ခဲ့တဲ့နှစ်ပေါင်း20ကျော်30ဝန်းကျင်ခန့်ကမန္တလေးမြို့မှာဖြစ်ပျက်ခဲ့တဲ့စမ်းကျဲဖြစ်ရက်လေးကိုလေးစားစွာနဲ့တင်ဆက်ပေးလိုက်ပါတယ်သူ့နာမည်ကဦးတိုင်မောင်တကူတဲ့လူပြိုကြီးဖြစ်တယ်လို့ဆွေမျိုးတညာလည်းမရှိအပေါင်းအသင်လည်းလုံးဝမရှိလုံးဝတကောင်ကျွတ်တယောက်သာဖြစ်တယ်အသက်အရွယ်အားဖြင့်တော့50ကျော်60နားပဲကတ်လို့နေပြီတယောက်တည်းသမားဖြစ်ရတာလည်းအဲ့လိုဦးတိုင်မောင်ကကြွားကြကြနဲ့ပေါင်းလို့တင်းလို့မကောင်းတဲ့သူရက်ွက်ထဲမှာရှိတဲ့သူတွေနဲ့လေအခေါ်အပြောအင်မတန်နှဲပါလာတယ်။ဘာကြောင့်လဲဆိုတော့ဦးတိုင်မောင်ရဲ့ညင်ဆိုးသွန်းနဲ့ကြွားကြကြဘုကလက်ညင်ဆိုးကြောင့်လည်းဖြစ်ပါလိမ့်မယ်။ဦးတိုင်မောင်မှာလူချမ်းသာစင်းဝင်တထေးတယောက်တော့မဟုတ်ပါဘူး။သူ့မှာပိုင်ဆိုင်သမျှဆိုလို့ပေ90ပတ်လည်လောက်ကျဲဝန်းနဲ့ချန်ဝါးလေးအတွင်ကရိုင်းနေတဲ့အိမ်လေးထရန်ကသူ့မိုးတလုံးနဲ့အဲ့ဒီအိမ်အနောက်ဘက်ကစိုက်ခင်းငယ်လေးတခင်းသာရှိတယ်။ရက်ကွက်တာရေးနာရေးပိုင်းမှာလေလူကြီးပိုင်းအရွယ်ပင်ရောက်နေပေမဲ့အမဲလိုလိုခေါင်းဆောင်နေတတ်သူမို့သူ့ကိုဘသူမှလည်းလေးစားချစ်ခင်မှုမရှိကြပါဘူး။ရက်ကွက်လူကြီးတွေကရက်ကွက်ပုံကထိန်အတွက်ရက်ကွက်တစောင်းနိုင်အတွက်တွေအလူငွေတွေလာရောက်ကောက်ခံတဲ့အချိန်အိမ်ထဲကနေအတမ်းမပေးဘဲပုံနေတတ်တဲ့လူမျိုးလည်းဖြစ်ပြန်နေ။ဖျားတရားကိုအမဲမပြတ်စီးပူးနေသူဖြစ်ပေမဲ့လေတရာတရားပိုင်းမှာတော့အင်မတန်နှဲပါအားနဲ့လာတယ်။တချို့ဆိုရင်ကွဲရောင်မှာဥတိုင်မောင်ကိုဥကက်စေးလို့ပဲတီတိုးအတင်းချတတ်ကြတယ်။သူ့ကိုအဲ့လိုပြောနေသည့်တိုင်ဥတိုင်မောင်ကသူ့ရဲ့နီးမြဲအတိုင်းတိုးတိုးတိတ်တိတ်စီးစီးကုတ်ကုတ်သာနေပါတယ်။ဒါပေမဲ့ဥတိုင်မောင်စီမှာအတွေးတစ်ခုရှိတယ်။အဲ့ဒီအရာကတခြားတော့မဟုတ်။လက်ရှိသူ့နေထိုင်နေရတဲ့သူ့မိုးထရံကခက်နဲ့နဲ့အိမ်လေးအကြောင်းမှာသူ့မသေးခင်အချိန်လေးမှာတော့ပြင်းအောင်အိမ်ခန့်ငယ်ငယ်အိမ်ကလေးတစ်လုံးနဲ့သူ့နေထိုင်သွားကြတယ်။အခုနေထိုင်တဲ့အိမ်လေးကိုပြန်ပြင်ဆောက်ဖို့လေသူကာလအတန်ကြာစဉ်းစားခဲ့ပြီးမဟုတ်ပါလား။လက်ရှိကာလပေါက်စေးအရသူ့စေးတစ်စေးပြင်စေးတွေအားလည်းနည်းလာတာမဟုတ်။အလုံးအရင်ဝင်ဝင်မရှိတဲ့ဥတိုင်းမောင်အထွက်ကတော့အိမ်ပြင်ဆောက်မဲ့အတွေ့တွေကဝိုးတဝါးတာ။ရက်ကွက်ထဲမှာတော့ဥတိုင်းမောင်ရဲ့အသီးမိတ်ဆွေတယောက်ဖြစ်သူလက်သမားဆရာကိုချစ်လွင်တော့ရှိတယ်။ကိုချစ်လွင်ကသူနဲ့လူငယ်ဘဝကလေးကရင်းနှီးသူတယောက်ဖြစ်ပေမဲ့လေတတူရွယ်တူတော့မဟုတ်ပါဘူး။ဦးတိုင်မောင်ထက်တော့ဆယ်နှစ်နီးပါးလောက်တော့ငယ်ပါလိမ့်မယ်။အဲဒီနောက်ဦးတိုင်မောင်လည်းကိုချစ်လွင်နဲ့တိုင်ပင်ပြီးတော့သူ့ရဲ့အိမ်လေးကိုအစ်စ်တစ်ပံပြန်လဲတိဆောက်ဖို့စီစဉ်မာတော့တယ်။ချစ်လွင်ကငါတော့ဒီကိစ္စကိုမသေးခင်လေးအထားမြအောင်လှုပ်သွားခြင်းနဲ့ကွာ။ဒါပေမဲ့လည်းငါလက်ထဲမှာလည်းပူပူရှာရှာမရှိတော့ဘလို့ဆိုရင်အဆင်ပြေမလဲဆိုတာငါသိချင်တယ်ကွာ။ကိုချစ်လွင်မှာဥတိုင်မောင်တေခင်းအခန့်ထားတဲ့အချမ်းရည်အိုးလေးတွေကရင်နှွေးတစ်ခွက်ကိုငှဲ့ပြီးတော့အေးခန့်ထားလိုက်တယ်။ပြီးမှဟုတ်တယ်ကိုတိုင်မောင်အခုတန်ဆေးသွတ်ဆေးတွေရလဲခေလာတယ်မဟုတ်ဘူးလေ။ဆိုတော့ကိုတိုင်မောင်ဖြစ်ချင်တဲ့အနေထားရအောင်ကျုပ်တို့ကြံဖန်ရမှာပဲ။အဲ့ဒီခါဥတိုင်မောင်ကပဲလက်ထဲမှာတော့နည်းနည်းပါးပါးရှိတယ်ကွာ။ကိုချစ်လွင်ကလည်းစောစောအေးခန့်ထားတဲ့ရင်နှွေးခွက်လေးကိုကောက်ပြီးတော့ဆွက်ကနေမောချလိုက်ကြ။ဒါဆိုဒီလိုလုပ်ဗျာ။မြို့ပြင်မှာပရိဘောကဆက်ယုံတစ်ခုတော့ရှိတယ်။အဲ့ဒီမှာပြင်အဟောင်းတွေရှိလောက်တယ်ဗျ။ပြင်အဟောင်းဆိုပေမဲ့ကျုပ်တို့တွေရွှေဘော်ထိုးအချောတက်ပြီးတော့စိတ်နှဲတင်လိုက်ရင်အစ်စ်နီးပါးလောက်ဖြစ်သွားမှာပဲ။သူ့ကိုတော့အစ်စ်ပဲသုံးလိုက်ပေါ့။ဒါဆိုရင်တော့အဆင်ပြေလောက်မှာဗျ။အေးကွာမင်းအကြံမစိုးဘူးချစ်လွင်။ငါမှလည်းမင်းရှိနေလို့တာပေါ့။ပြောနေရမယ့်လူတွေမှမဟုတ်ပဲဗျာ။ဒါဖြင့်ကျုပ်တို့ဘယ်နည်းလောက်စကြမလဲကိုချစ်လွင်ကဒီလိုမေးလာတော့ဥတိုင်းမောင်ကလည်းအားတက်တယောနဲ့မြန်လေကောင်းလေပေါ့ကွာဆိုပြီးပြောလိုက်ပါတော့တယ်အဲ့ဒီခြံဝင်းကြီးတဲ့ကိုဝင်လိုက်တာနဲ့တပြိုင်နက်တစ်တာအမှုံအမွားနံ့တွေကနှာခေါင်းအတွင်းကိုရရရော့ရော့ဝင်လာကြတယ်အဲ့ဒီအနံ့တွေထဲမှာကျွန်းတာမကပရောက်အင်းစင်အဲ့ဒါတွေပါရောထွေလို့နေတယ်တစ်ခွဲဝိုင်းတွေကတကြိတ်ကြိတ်ခုံမောင်းနေတဲ့လွှားဆက်တန်ကြီးကလည်းကက်လျက်နေလို့စကားတံကိုကြဲကြဲပြောနေရတယ်သူတို့လည်းရောက်သွားရောတစ်ခွဲစက်နဲ့မလန်မကန်အခန်းငယ်လေးတစ်ခုတည်းက
lưu thiệu trở lại đây. Anh ấy nhận Stein bảo mình của cha cha nana vứt xe thay vì đó. À bố ác bố sẽ anh ấy của vứt thay đây. Lại thế mà đây, à cha ấy là phải qua của cái mình đó. Biểu chuyện này nhận được thay này, ủ tay mạo nô sĩ của trời yêu yêu chính cả lại đây. Thì em mới suy đủ, cháu bà nhà của nhà mà lấy bia. Anh ấy lưu ra khá xa là đó, có chết luyện lên. Thì lưu bà bia, anh thấy bia bia sạc của bia nguyên lưu trên lưu bà. Ồ, giá là bộ bia, giá là bộ. Là bia, cháu ngay này mà ế ế xin xa khá bia trả là bộ. Ủ tay mạo này có chết luyện lên, anh ấy lưu ở nào cả này, sau sau hạ kháng ngại lý đề của lái bà tỏ lại cho đây. Kê, bia bia, cháu xa yếu mà đó, khám nhá rồi lưu ở trẻ mưu ở xa rồi. Lưu ta lao xì bà rè bia. Xì à rò hô bà rè bia. Châu rù bà gà lè ngùi miam miam sà sà mà tàu nài nò. Khám nhà rù xà yông mà. Tì khuê ta hàng lì rì bà lì rì miam xì mà là. Xì nè nè tà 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 nè bò bia. Xà bà rè yà bà rè. Là bia. Tì khuê ta hàng sò lù. Lè trà lò mà châu xì ạ tì yào thà rà rì xì rè bia. À tì nì nì bè. Khám nhà rù chạy mà tì chà rè. Bia bì rò xì hà tất cả quen đi để lâu từ mà tông nhau lâu của cho lòng bị đọt sát toái lại cho tất cả nhà nhà này ở tiếp bồng trà đấy tất cả hào mộng chỉ có trôi lại nhà rồi đấy họ là gì bé bia chạy lại chú mà chạy rồi lại thay xà bia là bộ cô chơi luôn này ấy lúc bia bị để tất cả bia này cô tê cha ghé khép bia đó xin bia bà đấy bia trà số trà rồi bé cháu đồ chú toái lại cho mẹ cô tay má cô chơi luôn ấy lúc bia là đó mấy xin bia từ lâu ta chỉ xin quá số bia ta ưu tai mong gà bia lại cho đi. Tì lô nè, ưu tai mong nè cô chê luyện lè. Ai đi tìa hào nè cô xếp hạ bì đó. Trắc khá lè ngươi chê bì tà vui lại cho đi. Ai đi chê mà, xa yếu nè mà đã chá thô là gì đã xí à vui lạ bia nè. Cô chê cao ý, hô bà xa yếu à khuê bộ yên chê nè trên bì lại trẻ bia. Tì nè tù rô vãi mà lè ưu rè. Ê, em nà lưu trên nhà mà yà thả lại. Vãi nè à gặng lì rì là chá lì mè. Bì bò gà xa yếu bà xin à. Cô chơi cao lô tìa bà rè. Ê đi yên chênh rì trẻ là rè trò là chì tàm hà lè. Ú tay mạng nô trên nì rè tìa tà rè ưu chì bì rò. Cô chơi cao ồ. Boss, ế là hô tìa rì mà hô là. Ê lì, hô trẻ lì quá. Trả lè, hô bà hoa yàn bà bì lô mà lè à lè. Cô chơi cao sà gà sà phía lại chào. Ê đi trò là chì tàm hà lè tà bò bào tàm hò. Phá tì bà tà bè nì lại bà rò rè. Cô chơi cao nô nì yào yè bèo sô phía bè gò. Ú tay mạng nô lè tà rì mà thà mì lại. Hồ tết rồi mà hồ lá xù ra, bà hồ chi về biểu số lại tờ lê. Ở đây nè mà về cô chết luôn lê, bên này dạy cái đầu bè bè bà nhà nè. Ú tay màu yên ảnh thịt bèn sáng mê kê sao, xa trẻ càng trẻ phó lại cho lê. Hoài nhìn là tà má xìa trẻ áo phía trả mô, mà chả kẹn trẻ rồi mà về. Ú tay màu lưu chân nè, bèn nào bèn kênh ảnh đi, châu lông bò lá rồi lê. Chả rè tết rồi tàn rồi vầy hà chân cho, xu thả rè bất sẵn lì rồi lê, ở trò bèn công kháng tòa yà anh lấy bi đao rồi, u tay mà hoàn toàn luôn mà xong. Tôi anh mà chơi, anh cao thế bỏ đao cái bị mà hậu bả là. Anh lấy mà tát tay dây dây này, nếu chân sập quẹt liền phải lộ nỉ bả bị. Mấy ông chế suốt trên này đã chết luôn nhá. U tay mà giờ này à, lại lề lề béo lại chơi. Sao vậy bia? Châu đồ à, chân chân rồi bây. Ồ, bây giờ châu tự đi bây giờ mấy bia? Mình đã phiền tập bác khảo lão phía phía, ta ngã tông lên ngã ba lão bên bia. Anh đi ra chân rồi bả rồi này, anh tới chợ đi bả đi lâu. Chú nhà trở lý xử ra, mà bè gào nó. Ê bà, ngà tì bà rè chè luôn ạ. Trả nè, ế xì lì gào ạ, ạ trả xem bì rè mà hô là. Ả dàm miệng tì là cô tay màu. Mà miệng màu quá, bì bà rè hạ. Ngà ủ ạ, miệng chì nè lãn à chạy lụ, ạ ý lù sao khánh thả ra về ủ. Miệng chì nè lãn ạ, chá mà ý ạ gào nà bò bà. Ế xì mà quý bì lì bà lì chạy thả bò, bì nùy lè nè nè bà bà rò bù nì ra bè. Ê bà, nào đồ yái lại bà mê. Ngã anh em miễn tiền trả trái mày, ai thấy tay là trả đàm mà hậu trả qua. Châu ti bà này bia, ti bà này, kệ, châu cố khuyên biểu bảo, châu đôi giá qua mà này, lâu xí à này xí này bia, trắc khu gu luôn, lá khoai lép bỏ, hậu bị là. Ê bà, chết luôn nhá, mấy ông chế dụ gì hết trên này đi là. Cô chết luôn này, u tai máu nấu sập bia, tôi về biết xí lê rồi cô tên gì bị cho tao bảo rồi đấy. U tai máu rồi, anh thấy liu, anh xí anh nào trả mía, trả bóng rồi à chị bị. Quán ta chỉ nữ mà sao? À chị nhà lên nhà này sau này bị mổ, u tai máu lên, lâu ở trào rồi xem lên mi, chỉ mổ cho anh ấy lại cho đây. Là mẹ chị nhà lên cao nghệ gì được khổ lòng, anh lấy nhau này bị xoan lỗ. Mà này giờ cho u tai máu ấy nhà trào bị, lâu ở trào rồi cô chấp nhận biến sinh này. Cô chơi luôn mà đoạt được lỗ,
当我当另外把被没有，俺这没个啦，六千被没嘞。阿婆讲的路，谁听追慢的没变嘞？大家追追突突身上没的了呗？松干抓拿来一喊着把我变配不要，松他们松很赶来找嘞。阿里一样过的，俺这没个啦，他们要多比路，我带毛他们来把着嘞。那样隔离把被杀鸡来个，等问问哪里的三伯姐的半路，拉别叫那样的也拉没鸡来，听连路你嘞。 不完整的窟窿喏，哎么子这些路，伢不也追，这几几都微微，你当连瑞干嘛阿爸？晓得呀，他好呢，也怪亏瑞阿当阿咋的呀嘞？他吃的吃微微，大开大嘞，连路一一连瑞长，对月追也不带单阿嘞，六十个表单路路，我带忙嘞，平安是个微微么？前头长没了，二十个变来着嘞，连些没阿嘞，转转渐渐没晓得了么？平安来没有当？ 阿哥，你阿来干啦来撇的？介绍为啥来来比赛比么？我带忙着要培养来米瓜椒毛病，人得来比了，来量来把了嘞。都别在一表达来么的？俺些别个阿蛋阿蛋早有点人努力个嘞。阿里阿蛋个，没嘛的要也我你的，都俺些这个帮忙，拉我你的阿蛋苗。阿青个，伢生来完整老大细胞没？阿里伢妈呗，偷偷查查。 亏瑞个后来无来呢，阿照顾早餐子也讲来嘞，我等阿对么对么乖，将阿蛋瑞骗你们拉手表，对对查查拿算起来的账，阿里阿蛋个，没差一个，没嘛的要也我你的阿蛋一张，我带毛对来呀嘞，谁听你嘞？不要没个哩，拉我你阿爸来了追，哎呀呀你的，阿蛋哪场你来着？嗯，这没个哩，伢伊没吵架嘛。 要家内人别别，起码拉我你的车呢。看那家呢，都要家拉过了变老马呗。俺他们几家呗搞马的嘞。追不到变一波就咋办嘞？这俺老家的车，俺的蛋啊变么大的。这下下你不要我你的蛋早，我带毛是一波过，可追来嘞。别在那边，等伢老大我你呢，俺来哎呀妈妈好不？俺家我带毛嘞，哎呀的呀差不多。 刚我那边呀，没见过三米，培养来没过几个，从来找嘞。哎，那俺这个破米进来找，哈？这样嘛是没得吧？刚给某啊拉面子领养着，俺些路大两嘞，天大面的呀嘞。这边没，亏得刚找着密码没写，说实话我的嘞，表姐们啦表了大笔，我带毛嘞刚好可破坏狗皮了，俺这个结果变差差来着嘞。 伢子讲，咱那哪里土老要着？阿里我女的几个，我带忙变咱俩也变嘞。别个嘞，这哪一关那哪一老个差几了？不都嘛西门那边嘞？阿哥这口变拉我女了，我带忙恁个谁帮我打把着嘞？我等下这片片再让我拉毛。嘿，俺爱些不都嘞？把给上俺爱些拉我女伢来挂。说不，看片片昂昂皮了，哎呀嘞呀，可多多差别。 俺些这家伙别不来着嘞，俺的这样，俺些妈他们讲，趁我内妈哟，俺些来妈不要，不都嘛西门嘞？呀呀，啥瓜？不都我老难闹你嘞？你家俺们谁家了？过俺妈过你家，俺们闹啥家呢？我大妈俺老表不要，这家变被来着嘞，这老俺老来着嘛，我大来他们家呀咯，不都讲明都难闹些的来了追你咪吧嘞？ 路了，这些了，这哪有老家人哦？叔叔啊，苗子们也我当这个，啊，长大出包路拉娃了嘞。啊，可这看嘛着，我当他们讲，年纪呢，吃到少呢，这包包过吧，我带毛咋了呀了嘞？啊，等下没拿呢，这还是出包呢嘞。我当呢，吃少等，要准备了，我带毛的呀，把老马提么看来呢？都追来着，不都话明，伢一直路拉拢你呀来嘞。 说说啊，揣几了嘞，不都妈妈些？这只卡了，白天只卡，大理哈比了，场景没了都现在来着。俺跟白天报告你的事，俺些只卡都没来呢。大张，我带忙嘞，白天报了，大哈子来着嘞。哪样张，明来呀那个？俺只卡报些嘛，差没了。面前呢吃了少少米，我呢没得米吃。我带忙嘞，都明呢一样张，不是阿好那撇大眼儿嘞。 哈，大妹留着要说，那个天嘛太难比了，把老妈面前的吃到没听来。阿哥没有的米干了，
ที่ยงดามกะตะบ่าวบ่าวเนี่ยเป็นเชี่ยซ่องนี่เลยเชี่ยแรงจีนเนี่ยพักกะเชี่ยเลี้ยงลงมีดอกมีจีเนี่ยเดียวใจนี่ละมั้วอุตัยมาวเดียวเชื่อเชิญสเปนมวยเลยทำตัวตัวไปดอกเขาเนี่ยเป็นจีตัวบาร์เลยตุ๊ดเสียชาวแคนยาดาวก็ยิ่งสามีตัวไปจำไว้ไหมแต่ที่มันลุ้นสิเป้ไอ้ยาเรียลูเล่ทำไปดอกพยายามเสียต่อตัวยี่ก็อยู่ต่อเลยจีปฏิโยเล่เล่ไปมาสบีดอกยาตั้งยาพยายามจะยาสามีก็กระดองกี่เนี่ยยุบให้บาร์เลยตัวพยาศายุบให้ในที่ใจเอเชียเชี่ยซ่าแต่งูนี้ตาจีก้าพยองมาตัวเบ้เจ็ดทัดเจลาเลยอุตัยมองเลยอภิเดชเจจีเลียวก้าวไกลมีรอจะน้องพี่เลยกูดูอภูต้องสัตว์ปองตาอาลงเอ็มยาวีบาร์เลยตาลูกขอจ้าบ้าเจจีเลียวน้องกันเนี่ยทุเล่ตาเนี่ยตบยานะน้องจอบาสีมาเอเชียจะก้ามาเลยวงกันเนี่ยป่วยน้อยเลยอุตัยมองเลยจีไรจ๊อตู่เซนเซนยี่จีนี่เดมิงมาเดียวเมื่อนายจะเข้าลงพิจารณาไปแล้วเมื่อจวนเข้าไปเนี่ยจะจีอาสาวลูกเอามาเลี้ยงสบีอุตัยมาเอามาเลี้ยงไปแล้วไอ้เนี่ยมาเวตัดที่เลือดตัวบ้าเลยกูตัยมาตัดที่ท้าบ้าอุ้มพี่มาลาเนี่ยเตยมาตัวมาลาเนี่ยอุตัยมาเดียวกูเชื่อเรื่องเล่าเที่ยวในที่ใจโอ้เฮียยังเปียนี่เดมันน่าเป็นมูสันสันเลี้ยงลูกนี่บีกูได้มาจับบาบยาเชื่อเรื่องลีเชื่อเรื่องมาเปียตีเอ็มารองบยาไม่เข้าบูเชื่อเรื่องเนี่ยตีเอ็มาร์กังอาศัยยาวหลายกว่าแต่ที่ท้าบ้าองบยาเขมย่าเลยตัวอยู่ตัวแรงเนี่ยพาตีเอ็มาร์มาไม่ชิวจับหลารอเขมย่าเดียวเถอะที่มาบริสุบีแต่ที่เรื่องนี้ยาบยาอุตัยมาเย่สู้สู้เนี่ยอดาจังอันนี้น่ากันลุยเลยยาวหลายจ้าวเลยพาพี่จ้าเลยบยาที่มาจงไม่สวยตรีเลยนี่ละอะคุณมาตรียาลาลูกยาเดี๋ยวอยากเสียงไม่ขอไปจ้าบ้าสาวๆยาวลายเทียลูกที่ยาวก้าจงตัวขอไล่เมสวีทัดตัวเลยง้าวยีดูข้าเราเยี่ยมปีจะมาเชื่อเลยยาดีก้ากูเชื่อเลยเลยยีโอเซมัวยีดูข้าเข้าไปรออุตัยมาไปไล่ป่าเลยอุตัยมาเลยแกไปเลยยีกว่าเทียยีกูจะกูกูมาช้าเลยเจปลุกพี่อะไรเลยกูตัยมาเย่เจ้ากูเลยน้าเลี้ยงเสียงยาวบ้าอุ้มยาไอ้ริกามาอุตัยมาเลยย่าพี่จ้างกงสิงห์เปลี่ยวเปล่าบาร์เลยอุตัยมาเปลี่ยวไปแล้วกูเชื่อเรื่องไอ้เจ้าน้าเท่านี้จ้าเลยลูเล่งไงเอาเล่ากันเลยปัจจัยอาหารตาพี่ตัวจ้าเลยฮะตาเจ้าย่าวงสูบีจะก้าวขึ้นไล่แต่จ้าเลยเจ้าอีโต้เจ้าเลยที่ได้ไม่เชนอุปยังไอ้เลยจ้าอัตยังย่าโตเจเลยอุตัยมาเย่ไอ้นี่เจ้าเลี้ยมยานี่เอากาที่ลูไม่ชอบเว้นไปจ้าเลยเมียซอซอซิซิปลุโลยาวลาลาเลเฉลวยอ่ะอุตัยมาไม่รอเขมย่าไอ้มาโหเนี่ยเจ้าเป๋บูจังเงี้ยลูกอ่ะทีเนี่ยเราไม่ต้องเงี้ยเลยพี่ลาอยู่ละเจ้ายาวลาเหรอเขมย่าตีเลียนเนี่ยไปเลยตัวเลยเมียลาซาลาเนี่ยจะเอาเราจ้ารอซอซออ่ะเสียวเองตัวขอเลยตัวพี่ยาวลาเก็บบ้าบีเสียวเองเลยยาวบีโมอุตัยมาเสด็จลงทัวร์บีแค่จะน่าอยู่สิเดนี่เลยเราโน่ลาเหรอเสียเฉียงจังหรือว่าเนี่ยเงี้ยลาซาเนี่ยบีกูได้มาโนบีลาบยาอูได้มาโนลาโรอันน้ามาเสียเอาไว้ในเอ็นนี่จุดหนึ่งเมื่อจันทร์กูเชื่อเรื่องที่เอาเทตาจะมาเลยฮะเชื่อเรื่องไม่เอ็งเล่ามาตัวอูลากว่ามาตัวเราอูบยาเจ้าเล็กขมย่าเอาเส้นมาชาร์เนี่ยสร้างนี่ไรตัวละทีนี้เราเจ้าอีมาไว้ไล่เอ็งละมันน่าจะมาตั้งอารีเป็นมีอันนี้ยังเกลี่ยยุ่งจาระปะไอ้บ้ากว่าไอ้บ้าทีโลเน่อูได้มาเลยที่นี่เราจะกู้ช่วยเหลือไอ้มาตาตัวยาวไอ้สัตว์ลายาเลยมันได้ยาวจะแต่งงานงาบานเองไอ้นี่น่าจะเหนียวข้อสามีเนาะไอ้เจ้ามิงลาลีกูอาจารย์จะเอาเล่าลายเปียโนเลยที่เดียวมาเสียเราจะพากาที่การู้ไอ้มามาเก้าเนี่ยงูตัดด้วยยาหนีเด็กกว่าไอ้ยาเลยอาจจะเปลี่ยนสาวทาราสุโรเปลี่ยนอะไรอ่ะอาจจะต้องทาราละอาห้องต้องทาราละกว่าไอ้เหลือมีเราอุตัยมาเลยที่มาพี่อ่ะจะไปเราเลยงูลงเล่ามาต้องไหนเนาะติห้องน้าเรียวเวต้องใช้ยาระบาดพยาชาวไรจ๊อเสียรัวเขาจะยิงเนี่ยเออคุณรอตุเล่จุดดังเวนตัวเราบาบีแต่การู้ใช้ชาละชาในโลยาบาบีเจ้ามาพยาทีโลเน่เองเจ้ามีกลาลิมารอกูเชื่อเรื่องอุจิบิโรท่ามยาวตัวเกียร์เลยไอ้เนี่ยสาบิเลยอุตัยมองยังเองเดลิมาแต่จอมเดียน่าเชื่อชาวไรเจ้าในกูมาจงยาระบาบูเป็นเนี่ยเลยพยาเส้นบีตัวบาบีเชื่อเรื่องอะคุณมาเวเนี่ยทายาละใส่เทอจอบบอตัวเลยเอี้ยบ้าวันตาวันเลย
ขมยังอ่ะเจ้าเบี้ยวจะกามาหน้ามาทำหน้าโอ้โหว่าเล็บยันนุ่มตัวอะไรไปการจ่อกางเนี่ยลูกเบี้ยวอ่ะไหมเอ๋กว่างาเลยน่าจะรอยานี่บ้าบีจานเอ๋โหนี่อ่ะเสียเราไม่ตัวบ่งยาส่วนงาเราเวลาเด็ดเต็มห้องตาเลยมาที่จะเสียมากันละบ่งยาเลยกว่าเอ๋เบี้ยวเจ้าเลยเราเส้นนั้นเนี่ยเจ้าเย็นแล้วต้องมาบอกว่าเจ้าน่าจงแค่พี่เบี้ยวงาเลยจะคุยที่เสียเทียมไม่ได้มาจ้าพี่นี่ละกว่า မျိုးပြန်ပြီဘောကပြန်သွားပြီးတော့စုံစမ်းခြင်းမကောင်းဘူးလားကိုတိုင်မောင်တဘောပဲလေဗျာကျုပ်လည်းစိတ်ဝင်စားတယ်တွားကြတာပေါ့ဒါကြောင့်မေဦးတိုင်မောင်နဲ့ကိုချစ်လွင်နဲ့မျိုးပြန်ပြီဘောကစီကိုတွားဖို့အကြောင်းဖန်လာပါတော့တယ်ဟိုရောက်တော့ဆက်ရောက်ပိုင်ရှင်ကိုချစ်ကောင်းနဲ့ပတ်ပင်တိုးပါတော့တယ်ဟာမိတ်ဆွေတို့ပါလားအစင်ပြေကြရလားဗျခင်ဗျာမေးမှမေးရပါမလားလို့ကိုချစ်လွင်ဒီလိုမေးလိုက
ก็ไม่ยอมไปเลยเด็ดเตะห้องตาหรือมาเตะก็บาลาละเจ้าดูเจ้าพี่มาบอกเปล่าอ่ามาเข้าใจเจ้ายอมไปเลยเด็ดเตะด้วยอาจารย์หรือมาเปล่ากูเชื่อกันเลยฮัลโหลโหลดีโหลโหลเนี่ยตัวอันนี้อันนี้มาที่มาตาเช้าเช้าต่อไล่จ่อเลยที่เด็กเขาตัวอันนี้ลูกที่เอาเกล้าเลยไอ้ลูกอ่ะตัวติดลาวเลยเนี่ยกูเชื่อกันเนี่ยสกับเจ้าหนี้ทอลาจิตมาบ้างเจ้าเนี่ยไม่อยากมีสิ่งมาเปล่าฮอริเซียงอ่ะเตะด้วย จะช้าสั่งยังเตะด้วยอาจจะเป็นพวกเหล่าเด็กทอลาจิตมาบ่โหนี่ก็ไม่รู้ว่าเตะด้วยจะช้าสั่งยังเตะด้วยอาจจะเป็นพวกเหล่าเด็กทอลาจิตมาบ่โหนี่ก็ไม่รู้ว่าเตะด้วยจะช้าสั่งยังเตะด้วยอาจจะเป็นพวกเหล่าเด็กทอลาจิตมาบ่โหนี่ก็ไม่รู้ว่าเตะด้วยจะช้าสั่งยังเตะด้วยอาจจะเป็นพวกเหล่าเด็กทอลาจิตมาบ่โหนี่ก็ไม่รู้ว่าเตะด้วยจะช้าสั่งยังเตะด้วยอาจจะเป็นพวกเหล่าเด็กทอลาจิตมาบ่โหนี่ก็ไม่รู้ว่าเตะด้ว
ปลุกร้องฮะน้าเลี้ยงพี่จะมากูเชื่อเลยอ่ะไม่ละจ้ะที่เด็กห้องน้าเรียบีกันเรียนเนี่ยเธอลูกเด็กทารีเอียนเต็มไปเปล่าอะไรเอ็มมาเลี้ยงยานี่เอาเนี่ยจ้าเรียบีตาเดมีเลี้ยงไม่ใช่จ้าสาวแต่เนี่ยตัวเลี้ยงยานสกามยายากันเองเจ้าจ้าพี่ดูขี้ถั่วตัวรอสนิทพี่ตัวอะไรเอ็มมาเป้กูโก้โจ้ใจชาติตัวละเฮ้ฮ่าเปล่าอุตัยมองเนี่ยกูเชื่อเลยอ่ะอ๋อตัวยาเราเลยเข้าใจเปล่า อะไรเอ็มยูจะมีเตบีกันเลยอะไรเอ็มมาตัวยาวจ้าเราในลมยาวชาวไร่เจตเย่สุราลีนี่เก็บบ้าจังแล้วมัวลูเรียวแล้วยาคนนี้ตัวยาเรศเวียบยาเส้นเดียสุรามาเจ้าพูดที่มาเรียบยาอันนี้น่ากันลูเรียกันรออะไรเอ็งจีจังกังกังตีจ้าเลยที่เอ็งจีอะลูเล่นนี่ไม่ยาอย่างเล่มาทว่าสุราอันยูตาเบกันนี่ก็มองน้ำมาเรียใจไม่มีอ่ะเอ็งจีอพยาไล่จ้าราเบเอียบยาเจ้าเสียเลยกังตุลุสิเล่มากังเสียเวียบยา ก็เชื่อเรื่องที่เราเว้นเท่าแค่นี้เหมือนสัญญาเราพังกว่าเอาชีวิตเราตาเจนอะไรป้อใส่เลี้ยวยาตาแกนเต้าชาเลยเจ้าเราอะไรเอียนเตจูเจ้าเบลที่ใส่ยองปูไปเลยจ้าเอเตจูยาวกันเลยใส่ยองมาเลยยาไรไม่มั่งงูแต่ลุลุไม่มาเยลุลุแต่ไหนแต่ไหนกูใส่ยองมาจังเลยกังเลยตัวยาจ้าอะไรเปล่าเลยเปล่าเอเนียขมยาเราเตะห้องน้าเรียลาไว้แล้วเจ้าตัวจะคู่กูทุ่งมาไปสู่วิโรจน์ด้วยมีดีเลยเปล่าน้าพี่เปล่า ขมยาเราก็เช่นกันเลยเบี้ยมันมีจานเนี่ยบ่ตัวเล็กตัวสีฟ้าตัวเหลืองนี่อะไรเจ้าตัวเบี้ยมันมีมาอุปยาเตยสองตัวมีตัวมีอยู่เลยเจ้าตัวเรียกมีอาจารย์เวบีบ่าวีบ่าอะไรก็อุตัยมาว่าเอ๋ว่าไม่ใช่ยาไม่เอาเลยคุณรู้เปล่าบ่าวีบ่าอะไรก็อุตัยมาว่าเอ๋ว่าไม่ใช่ยาไม่เอาเลยคุณรู้เปล่าบ่าวีบ่าอะไรก็อุตัยมาว่าเอ๋ว่าไม่ใช่ยาไม่เอาเลยคุณรู้เปล่าบ่าวีบ่าอะไรก็อุตัยมาว่าเอ๋ว่าไม่ใช
Kau mabih biar, kau mabih. Ayi nak maro, utai mau ne kocer lene. Mesin on nausa biro thola kelai carore. Thola jit mali mesin aro, lepai isai negani, turuko lepian nausa biro jaye kebarore. Ayia biar utai mau le, mau u poni jauh ne uemi. Piyaban ke simi buzabi, saitia ni le, kualon tu amyo demi itu, sihzu kudo piube lajore. Ijane poni jauh pawen jaya. ตัวอย่างเสียส่งจีเลนล้านซาสิเลยแต่ยัยวายอยู่เนี่ยจู่จีเงินเลือดเยอะจะซาซาอมีแต่เลือดก็จะตีเยี่ยสิลาเลยเสรีจีเอ็ปเปอร์เลยมาชีเลยเซเลตันริกาเลยแต่ชวนชวนตัวเลือดทั่วไปเองเพื่อทำยาเสียงอากูจะสับเบิกเลยแล้วทำไมเสียกูจะเลือดเนี่ยแต่อาหารตาจะเสียสุดเลยสลามมาสองคนจ่ายด้วยแบบเปียบารี
Nasin abe kejarai pradamnya alon Jesus temari sih. Pradamnya alon me mengalawa sih. Tini maro prada cedua. Wizard ye da cari. Tata temane keris kasur eselengo tensa pido mabe piapari sih. Naye, ko ho raba cah alon a inisio. Ma cari wata sebeda tua bulai ome no. Ko ye naye, mau na mau ni bigo. Tua mabu bane la. Biro, kau tua mana ya le? Tolong kiri no. Kau tu kau pihat tua mau, cuma lalu lah buat. Kau we aye mai ni mana mana? Xiao Jia pihat tu kau jamian ni le ye. Xiao Jia pihat tu ale. Kau bawa mana pihat bawa gua? Di lau kalau ese ba. Tuh macam la bobi, kau cecah pihat lagi mana? Hobi la. Siapa bu ne lo no? Kau we dah sura, siapa pihzi ya bu ne ye? Mana mana ka nak kah le sura? Jamian ya mana le ti le? Jadi melay, cedok sebuya rapo. Biar dia gu dia agu ni ada pawai. Nausono mami ni abe lecuali abari. Emma, jam yang sura tibi tabe. Nenek dia lagi no, nanti awak temani yau. Amian melay sesu mati lah. Kau ye nai tapau cawu apjami. Mami ni ye papi nunu leu. Kau pawai nami. Sema bubu taka taka maca biar. Wadah cedah le cenau baku mau temi. ก็ตัวตัวเลยชั่วลากันเลยตัวเองจะเอาเลยก็รอกูยังไงก็จะเข้าใจจำยันนะตาตาตมาเล่ากูเงี้ยเสียงกันเองก็เล่าล่ะนะชอบพังเปล่าจังตัวกระดิ่งสกาวกูอัตตาลูจะมูท่าจะเรื่อยตัวตัวบ่าวมากระดิ่งเปียกผู้เรศุรามาชี้แกวกระดิ่งมาที่ไหนไหมกระดิ่งไปเรื่อยเทเลตัวมาป่ะมันไม่แน่เลยจะเข้าใจไปรอจะยาวตัวอัตตาเงี้ยเงี้ยเนี่ยยากใจจับไปไหม อากูอัตตาต้องเสียเปียกันนี่มาปัจจามาส่งกูเวนสองเจนเพื่อเลยทีนี้ว่าปอร์นเอาจ้ารอเนื้อเวม้าเอาไปเลยกูยังน่ะเอาเต็นนี่ดองยันน่ะเส้นลูดิเอาเยาลาบีราบ้าจะเอาลงว่าเอ็นยี่สิโอว่าตาเสียไปตาปูเวบุมาจ้าบีงูกูเลยเช็ดเช็ดไปด้วยเลยปีโอที่ว่าตาเสียไปตาลูเล็บปวดจ้าบาลูไอ้ลูเซียงอ่ะเปียโรเสียอยู่เลยกูยังไงก็อากูดูเรียกูดูอพี ต้องไปด่าโบแทบไม่ได้แม้สบีเปลี่ยนเปลี่ยนอะไรเลยเอ็มยังเอาใจยิ้มโมโชทำไมซาบีอากูตัวโบเนี่ยเจ็บเพี้ยใจชาวจ้าพี่ดูทว่าตัวบีขนาดอาจารย์แม่ไม่เนี่ยจะคู่กูแต่ที่ยาตัวบีชาวที่ยาเทิดเล่นเพี้ยตัวเลยตัวมอเทิดเล่นตัวสิเดียการาบ้าจ้าเอลโลมาป้าเอ็มมาไม่ใช่เบลูดี้ตาตาแกมีเนี่ยชาดาวมูริตาสีราจ้าเพี้ยใจจ้ากูกูยังไงเนี่ยติดใจจ้าเวเม กูยังไงป้าลูกป้ามาไม่ติดเลยเนี่ยแล้วขังแกยาอะไรราบ้าจะเอลโลมาชาต่างมูริตาสีดาวไม่ตัวลุ่มยาละแม่ไม่เนี่ยจุยมูน้องน่าพี่ลาบีอาเขาไม่ชอบลาลีเลยไล่ตัวลุ่มอะไรมาพี่พยายามเสียสุดใจว่าเรื่องลุ่มป้ามีแต่ไหนออกมาเลยกูยังไงเดียวแต่เช่นจะเจ้าอสุบีอุ้มยูสวาเป็นสายชาวนี่เลยราบ้าจะเนี่ยสาววันเจ็บมาเป็นเช่นนั้นว่าลุ่มตัวแล้วยาเราไปสีเดียร์นี่ยังก็ อากูเลี้ยตัวเลี้ยมาเราเพี้ยนี่ดากูกูยังไงเดียวตรีทามีตัวลีเดชาวเวเมกูยังไงใส่เทียมมาท้าบ่าวราบากินสาวนี่เลือดชาลานี่มาบ่าวเลือดจุ้ยบีแล้วกูใส่เสื้อลากเกลีเดราบากินเนี่ยเสื้อลูกขนาดจามาเบแต่เสื้อเนี่ยแต่งก็ตัวยังน่ากับชอบปอลาลากูตรีทามีลายเดกูยังไงจะเอาเนี่ยยังไงจ่อจะเสื้อมีนี่เดอแต่งเลยจะตัวเลยป้าเวนจะเอาจีลายจ่อเลี้ยเลยมาใจ น้องเล่จีเล่จ่อเลยป้ามาเล่มาจุยกูยังไงก็ตรีปอยจะดูรอมาหอเอียช่วยลากันเลยก็ตาเขาเท่าเช่นเอเท่ลากันตลอดและในจำมีอยู่เลยข้าจะทุลากันเลยพ่อจะใจตัวพี่ลูกสไลมีอยู่เลยพ่อไล่ตีเลยเอียช่วยลาเซนไล่เอาอาเก้าเนื้อจำมีมาทุ่งแก่ไปไหมกูรับว่าเก่งอพยพตัวยารอมวยเก่งอันนี้เก่งเสียบุจำมีอยู่ทุ่งท่าไล่เจน้องจะข้ากูยังไงแล้วใส่เสื้อตานี จะเชื่อมีแต่ก็ถ้าบีปอลาเปลี่ยนลีโอที่เด็กเขาเล่าเปียจะมีเนื้อทุ่งจีไรจ่อเขาเทวมันมีอะไรเชียร์ทุกคนเชียวตัวละนี่ตลอดลูกแค่ซาลายาลูกูยังไหนเลยเชียร์เราเนี่ยเท้าเท่าอยู่บีรอเจ้าก็ตาตาตมาเนาะที่จานเนี่ยตาเป้ามีอะไรช่วยท่าละแต่ยังต่อไปต่อน่าเลยนี่มาไม่ครบเจ้าจานเนี่ยช่วยได้แต่เท่แค่มีอะไรเป้าเว้นเพื่อตัวเมย์เจ้ากูชอบเลยไม่ยอมแม่ชิเมลูกเปลี่ยนลายจ่อแต่ยังเลยเจ้าตัวละเราไม่ตี ที่ต่างกันเจ้าเงินยาตัวลีเดอเราโกยนายก็ว่าตาด้วยเจ้าหน้าไล่ลาลาสวยเนาะเจ้าเสียมาเก่าสไลต์เต้าเฉลียวสวยเนาะเจ้าเสียเลยไปไล่ลุยอะไรโกยนายเองสก้าส่งมามีจีก็เชื่อพนันในสาวไล่ตัวอัตนาจะทั่วปอลาบี
哦，对呗，十来道钱呢不？给，下面看他上路标兵，十来得来个美女兵，别别来着。俺二是伢个，十来个面积不龙王么家呗，来往嘛转老街偏的里的。必然呢，刘志尧十来道内的路没有那边，美国那边出来你的。过爷奶个，给，一些道，就来多来我们路标兵，可以十来给来着。啊，到家少来着。都是一个飘飘爷的口感，脸面上飘飘多少个？过爷奶奶的茶没味道，小弟爷奶奶冷多嘞，不要吗？阿瓜，这不飘来钱，如果来问大欧妹，冷多了进来大欧路，慢把把那金色也有被飘来里的。都爷刀口蛋送奶奶，阿吃饱面上的刀口蛋都吃饱了路，过爷奶奶拿一边吃钱欧出大杯，刀口蛋的送奶奶。前头我滴滴答答有力量喇叭的，过爷奶奶得力查来没着？给，就我们闹下三家班那边，就个地带去多地要吧。看伢罗闹下没路么好跑路，表来边没？前头我波波为力量来呀来着，前头我奥查被寄来着来帮忙么事？查呢？前头我边马被塞上没兵马呗，这从地要个塞进来的路看啥来呀呗？前头我边查被哟，后边这边没装几着嘞。老爸被你阿乱了，爸妈没事。这个前两个平常没少少点收入没，我当露露，西当露露，弟弟表当露露，阿当苗总啊，过爷奶奶拿了个苏下耍文要哪里的？这些龙王们照着的过爷奶奶，吃钱没？这个龙偏个呢，只等他大把肉嘞。这位妹嘞，前两个两奶的面看面面烂没，还这么变两个少少你来把嘞？都为了拉票的演技也没有里面没有么拉手臂进来变了嘞，然后乐队加个票出来站里的拉样奶奶个来路，这老家人慢慢带上了奶奶的，阿里车马呗，这下下的米单啊特别要加了一遍呢，说那个咋样的但没有走阿里，都拿过个拉票，这就来表你的路路，票票业绩个嘞，这卡么好那卡么好，问他做咩帮衬的票变你里的。但也没找着的过爷奶的药，先为把人这种种空那边，少就人偏那边了。爸嘞，我找你啦，我爸偏你来了，都搞都没命的了的。这边没嘞，前两我还没表示为三少多来了的。这口子里他没两个，都趁他来前两晚，那个雷震旦偏偏多来五把。哎，前妈呗，过爷奶个，这的呀，我有找你那么好呗。我有得力陪你俩娘俩手臂，身上没多把的。这些小米蛋啊，不比你俩的路看啥样咯？前两我打雷查查呗，打口查呢，呼呼唧唧喂人来不要。看伢叫那个什么来你了边？小哟，叫我把人塞来转，阿公老看伢被倒来着手臂飘来着，塞来累累个，明明你被别背来别没，塞来转啊，没妈妈提呗，累人嘛呗，我个呢没他摔倒呗，塞来倒肚里，没个修头的路。米哥，我哩出哪里的？过爷奶前两个产品让我塞少着。这些些熟人米蛋啊，他怎么挂出包那边呢？这些些米蛋啊，包包被你给拿的喽，这都表蛋女儿嘞，哪里你给拿的喽？特别看啥那样边呢？飘飘要业绩啊嘞，包被里面刷飘飘那边喏，过爷奶的要刚那边内进内包嘞。这靠，俺哩飘飘业绩呢，稳在米边没，爸妈没提改呗。刘文章没得路偏那边呢，阿里亲家嘛，都没嘛能表饶，那么长没了，妈咪妈多没来路追呗，早生年就闹大把压没被没，没撇钱物，各地呀各地呗，我各地来路被他的各地撇几路没要手呗，哥阿伯伯然后在上那边呢，这些些米单不比你个拿的路，哪里嘛多咋你家的单位家嘞，伯母这老说咋那边呢？查明没谁过侦查兵，老百姓来不着。看伢那着可悲，叫我把那的谁来追嘞？看伢好阿公白白白，叫那个什么来把那着手表？我到了白龙么撇不表？叫个地带滴滴喳喳白马股撇马路表来呗？谁有来接来着？土山山呢？都谁嘛没有这飘飘的演技股来追来呀把嘞？过爷奶哪么来奶吗？可能啊，这哪嘛把爷妈么心里的喽？把米养嘛嘞，没细胞了，追米来呗。大妹妹，苏丽亚刚说的喽，不要买烟用药着，奶奶谁在打呀？压多里嘞？以前我呢，我来站那这边呢，这下下米你的阿蛋女哟，
ที่ดูเบี้ยวแต่หนีบ้าได้เสียตัวเดียวผิวผิวเยี่ยจี้อะไรเช่นเสียเด็กกาวากันเนี่ยเยี่ยจี้จะหนีแกลีเดเช่นเด็กกาวากูเพื่อนทับไปไหมเอ็งเสียเด็กแกมากูไปทารอเด็กกาวากูเข้าไล่ปีมาทารอตาเรียบบ้าบีบยาลูออกเบี้ยวไล่จ่อเอ้ยเด็กกาเสียมาทาร์ได้ไงไล่สูบีคลีอัตันตันทั่วบ่อลาโรมาโกยันไหนภาษากันเนี่ยบาลีฮาสูบีลูกกันเนี่ยทั่วตัวไล่บารอเร่ทับไปไหมเลยเสียเสียเว่ยเว่ยจุ้ยมันหนีรอไป เช่นนั้นก็ชาไล่เดี๋ยวส่งยังไม่แต่ก็ตัวลูลูป่วยลาบีเชี่ยลี้อาสวาเร่ไม่สู้พานเลยเลือดส่งทั้งลาบีรอเช่นนั้นมาโรก็ยังไหนเดียวนั่นลงยามาโรยังจะเท่ๆเนี่ยจริงเนี่ยบีแต่ก็กล่าวเลยวงเงินสร้างไปตัวลีเดก็ยังไหนเนี่ยเจ้าจีเจ้าตัวบีรอนั่นลงยามาโรพี่ตัวบีเม่เช่นเช่นทั้งมาบีดีเบ่พามีอะไรหาส่วนเลยจุ้ยรีเน่แต่ก็ละกันเป่าลี่อันเนี่ยสั้นสุดเลยเนี่ยเท่าเช้าจีไล่จ่อยามยาล่าสวาเร่ เมื่อซาลูลูตีเย่ลูลูตีเซลูลูอาการตีเตลีดีกาว่าตาเรียวที่ได้เส้นไหลอายาปายาวาซานิจับีปีน้ามาเลยเชี่ยลี่ลาซาเร่เชี่ยนั่นแล้วจะหนุนเนี่ยยันหนาจะกูลองภาษาเปล่ากันเลยบีป้ามาบาร์เร่ตีเย่มาลูลูตีป้ามาลูลูจะเก่าเนี่ยตีเย่ที่ลูลูจะเก่ากูจะตีมวยเนี่ยท่าละเอาเมียนจุ้ยไล่ยาลีเดจีจีคาร์โรกูยันไหนเอ็นรีมาเซนไหนโนเบอ้อมาลีบยาตีเย่เกย์จะเบาเกย์จะเบาสูบี อาจารย์คงเห็นบีรอแต่คงดูทั้งปีตัวบารอเลยกูยังไหนไปเล่าจะเอาปีนี้มีเรื่องมาตีรอข้านาก็จะคุยเรื่องนั้นละบีอาจารย์ชูตาเบมุมมันมันเอาไปอาเอ็นวีก็สงสารตลอดพี่ละบีน่าเรียมากูท้าบ่าวสุเรอโคเดอจานียาบีเมกยูมาใส่ไหนเอาไปมาเรียเลจับบีแล้วก็อยู่คิดจะขนาดไม่เปล่าตัวบารอเลย มันยาวจอมาจะโกลงอ่ะน่าจะใกล้แค่ไหนบีเอี่ยอะไรอ่ะนู่นล่ะบีเม่ไปยาไปลูเอี่ยอยู่ยาวล่ะทะเลสุราตัวกูไรนะมันมามีรบ้างตัวมันเนี่ยจะเอาจุ้ยนี่ดอกกูเอ๋กูตรียาลาบีล่ะที่มาลาจีบ้างสุเร่ไม่มาพี่ตัวเย่โอโคเดอจารอมาจุ้ยล่ะสาจุ้ยพี่ลาบีเอ็งเชื่อทว่าล่ะรอตัวเชนเอาเย่จ้าเย่จะมีเย่เน่ช่วยเด้งอาบยาช่วยจุ้ยลายาลีเด ตัวยีตัวจีรอช่วยเด้งอาบยาสะต้มยาที่ชินเนบีมันเนี่ยทว่าพี่ลาโรอ่ะก็ลองไม่จังไงเราเจ้าดีอะตัดดีอะลาเร่เจ้าสิรุ่ยเต็มมีมาไม่มาพี่ตัวไม่ไรจ่อไม่มาพี่ตัวกูไม่เนี่ยเอ็งใช่ไหมมาเรียนเลจานี่เอาจุ้ยไรจ่าเจ้าบลูนนนนนนลงไม่ยานี่อันนี้ข้าก็เกี่ยวเอ็งเนี่ยสวยอยู่ละกี่อะลาเบ่ทำไมเช่นเอาอยู่ทายอยู่ทำไมอยู่ช่วยเด้งอารมณ์มาจุ้ยอยู่ที่มันน่าสะสมมาจุ้ยอะลาเบ่ ไม่มาพี่ตัวเชื่อมยาไรจอมากูยังไหนแต่พอเป่าตัวลีเดกูเจ้าไม่เบียร์สิโอมันเนี่ยป้ารีเมียเจ้าไงยาลุเลยปีอ๋ออะไรรับบ้าแค่อารมณ์มาชาตาโมเรียลุเลยลูกป้าเอ็มมาไม่ใช่เราอ๋อไม่นี่ด่าละกูยังไหนอันเดียชาเซนอะไรไปมันเนี่ยอาจารย์มาเบียร์จะโนบ่าวจ้าไปไม่รับบ้าแค่อารมณ์มาป้าเอ็มมาไม่ใช่เราหรอกกูตีอาโปจ้าไปไม่อะไรเมียนในเซนลัวว่าตาลาโบโบเบียร์กันเลยอะ รับบ้าจะเอามาเองไม่ใช่เราโกลงว่ามีตัวละใส่กันอะไรบ้างกูว่าตาปู่บอกไปไอ้ยาวนี่ละนายอ่ะเอออะไรมันมีอะไรมันมีอะไรนานาบ่าวอะไรเส้นยูทาร์นี่มาบ้าท่านเองกูที่ช่วยเด้งอะไรกูไปรู้ลงเลยไม่มาพี่ตัวเองไม่เอาจ้าโรกูยังไหนขนาดจะเอาเส้นสานี่บีมาเออสะต้มยาเอาสุโรกูรู้ยังมันมุ้ยละดีเด็กเลยจ้ากูตัวพี่ชาวอู่จังสิริพี่บีเมทเสียบยาลูได้ไหมเลย จะต้องยาวรอน้ำมีพ่อสิเอพี่ท้าเลยไหมไปรู้เรื่องน่ะกูว่าเลยน้าสะต้องยาวรอลูกจะน่าป่ะจะไปไหมกูพิจารณาเลยแต่ป่าว่าจะไปเลยกูน้าส่วนกูตัดใจจีท้าไหมเนาะเอว่ากว่านั้นยังพี่รอเจ้าหนอน่ะกูตะกูเก็บไปลูกกูเย่จะเรียบพิจารณาลูลูละกูเนี่ยน่ะนายเอาจะบอกว่าที่สาวท้าอะไรน้าสุต้องยาวพิจารณามาสุรอกูเอาเลือดไปปูวิจูใจยังไหมเนาะ กูยังไหนแม่ไม่น่าเอาสวยเพลย์ไปเอว่าไหนเย่น่ากูบอกว่าจ้ะถ้ากูเรียกต่อเลี้ยงลีบ้ากูพี่ก็ไม่ได้จูซาบ้าไม่น่าสบีแม่ไม่ไหนเย่น่าพูดเพียงกูยังตาส่วนนี้พ่อพ่อเลี้ยงนั่นเลยปารอเลยประเดี๋ยวเช้าเอ็กซ์ที่สบายกันเลยตาตาทำไมก็ได้สกัดสุดเลยสลามมาส่งงานในน้องวิเวพี่ปารีน่าเสียงอาเป็นแค่จานเลยประเดี๋ยวเช้าอารมณ์เจ้าจะมาเรื่อง